ทั้งเบิดนี่เรียกว่าธรรมเบิด ทั้งเบิดนี่ สิ่งที่ตา ที่หู จมูก ที่ลิ้น กาย รูป รส กลิ่น เสียง สัมผัสต่างๆ เกิดขึ้น ทั้งเบิดนี่เรียกว่าธรรม เฮาเห็นคนตายก็เอิ้นว่าธรรม เฮาเห็นคนเกิดก็เอิ้นว่าธรรม เฮาเห็นคนแก่ คนเจ็บ คนป่วยก็เอิ้นว่าธรรม นั่นแหละ เรียกว่าธรรม ธรรมคือสิ่งทั้งปวง ยกบาลีว่า มาว่า สัพเพธัมมา นารัง อภินิเวสายะ นั่น สิ่งทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น แสดงว่าธรรมนั่นก็คือสิ่งทั้งปวง ทั้งเบิดเลยที่เฮารู้ เฮาเห็น เฮาสัมผัส เฮากระทบ เฮารู้สึก ต่างตรงที่ว่าไม่ยึดมั่นถือมั่น เลยอยู่เหนือธรรม เหนือสิ่งทั้งปวงเอง แหละ แต่ว่าทุกคนคนเข้ามา อยากพ้นทุกข์ แต่ว่าบ่ฮู้ว่าทุกข์อยู่ไส มันสิพ้นได้จั่งใด บัดนี้บอกว่าทุกข์นั่นอยู่ตรงที่อยากนั่นเอง อยู่ตรงที่ความอยากนั่นแหละ